안녕하세요. 오늘도 숨가쁜 하루를 무사히 마치고 이 자리에 돌아오신 여러분, 정말 고생 많으셨습니다. 지금 이 시간, 오로지 여러분의 편안한 숙면을 위해 이야기 진행은 수면을 유도하는 특정 주파수로 녹음이 진행되었습니다. 이 정교한 선율을 따라 호흡을 가다듬다 보면 어느덧 몸의 긴장은 스르르 풀리고 나도 모르게 포근하고 행복한 잠의 세계로 빠져드는 마법 같은 경험을 하게 될 거예요. 우리가 생텍쥐페리라는 이름을 들으면 가장 먼저 어린 왕자를 떠올리곤 하죠. 하지만 문학을 깊이 사랑하는 많은 이들은 그의 진정한 정수이자 최고의 걸작으로 주저없이 오늘 들려드릴 이 작품 야간 비행을 꼽기도 합니다. 생텍쥐페리가 실제로 목숨을 걸고 밤하늘을 날며 기록했던 그 찬란하고도 냉혹한 밤의 기록이 오늘 여러분의 머리맡에 펼쳐집니다. 조종사 파비앙과 함께 칠흑 같은 어둠을 뚫고 별빛 사이를 가로지르다 보면 낮 동안 여러분을 괴롭혔던 모든 걱정은 저 멀리 지상의 작은 불빛처럼 아주 작고 희미해질 겁니다. 동화보다 더 깊은 울림을 주는 밤하늘의 서사시 속에서 가장 숭고한 평온을 맞이해보세요. 준비되셨나요? 이제 일상의 소란함을 뒤로하고 어둠이 주는 가장 깊은 평온 속으로 비행을 시작합니다. 눈을 감고 잠에 들 시간입니다. 비가 내린 직후의 밤, 비행잠은 마치 세상의 끝에 남겨진 거대한 거울처럼 고요하게 젖어 있습니다. 한낮의 열기가 빠져나간 자리를 채우는 것은 적막함조차 숨을 죽이게 만드는 차갑고 눅눅한 밤의 숨결이죠. 활주로 주변의 진흙탕 위로는 계류장의 희미한 전등빛이 반사되어 마치 살아있는 생명체처럼 일렁이고, 사방은 온통 짙은 감청색과 검은색이 뒤섞인 어둠의 장막에 가려져 있습니다. 저 멀리 지평선 끝에서 마지막까지 버티던 노을의 잔해마저 아주 가느다란 보랏빛 실선으로 변해 사라질 때쯤, 비행잠은 비로소 낮의 세계와 완전히 절연된 채 오직 비행기들만이 존재하는 기계들의 숭고한 사원으로 변모합니다. 파비앙이 무거운 조종복의 가죽질감을 느끼며 비행기 앞에 서면 거대한 은빛 날개는 창백한 달빛을 받아 마치 잠든 맹수의 근육처럼 서늘한 광택을 내뿜습니다. 헝겊과 금속, 그리고 팽팽하게 당겨진 와이어로 이루어진 이 기계는 조종사의 손길이 닿기 전까지는 침묵하는 고철 덩어리에 불과하지만, 그 안에는 밤하늘이라는 거대한 바다를 가로지를 준비가 된 맹렬한 야성이 숨어 있죠. 파비앙이 좁고 어두운 조종석 내부로 몸을 밀어넣으면 오래된 기름 냄새와 낡은 가죽, 그리고 차가운 금속 냄새가 뒤섞인 특유의 공기가 그를 맞이합니다. 작은 전구 하나에 의지해 계기판의 스위치들을 하나둘 올릴 때마다 유리 너머로 보이는 바늘들이 미세하게 떨리며 비행기의 맥박이 천천히 돌아오고 있음을 알립니다. 자석 저머기를 만지는 그의 손끝에는 이 기계와 자신이 운명을 함께할 것이라는 기묘한 결속력이 전해져 옵니다. 이윽고 고요함을 단칼에 베어버리는 엔진의 시동 소리가 들려옵니다. 처음에는 텅텅하며 엇박자로 터지던 금속성의 파열음이 이내 웅장하고도 매끄러운 포효로 바뀌며 밤의 대기를 거칠게 흔들기 시작해요. 프로펠러가 광폭하게 회전하며 만들어내는 강력한 기류는 비행장 주변에 고여있던 안개와 마른 풀들을 순식간에 휘몰아치게 하고, 조종석에 앉은 파비앙의 등줄기에는 엔진의 묵직한 진동이 마치 파도처럼 밀려듭니다. 이 강렬한 떨림은 단순한 소음이 아니라 밤의 중력을 이겨내고 자유를 쟁취하려는 비행기의 의지 그 자체입니다. 날개 끝에서 느껴지는 미세한 떨림과 동체의 울림은 이제 파비앙의 심장 박동과 하나가 되어 공명하죠. 활주로양 옆으로 길게 늘어선 유도등이 마치 어둠 속에 박힌 노란 보석처럼 하나둘씩 빛의 길을 열어주면
파비앙은 서서히 조종간을 당깁니다. 지상의 모든 미련과 중력을 뒤로 한 채 거대하고 숭고한 밤의 품 안으로 달려나가는 이 순간, 비행장의 모든 정적은 오직 한 사람의 비행을 축복하기 위한 배경이 됩니다. 바퀴가 지면을 떠나는 그 찰나의 순간, 파비앙은 자신의 몸을 짓누르던 모든 지상의 무게가 일순간에 증발하는 듯한 기묘한 해방감을 느껴요. 고도를 높일수록 비행장의 소음은 엔진의 웅장한 화음에 묻혀 멀어지고, 창밖으로 보이던 노란 유도등은 이제 밤바다에 흩뿌려진 작은 모래알처럼 희미해집니다. 이제 그에게 허락된 공간은 사방이 칠흑 같은 어둠으로 둘러싸인 좁은 조종석뿐이죠. 하지만 파비앙은 이 고립된 공간 속에서 오히려 세상 그 어느 곳보다 선명한 자유를 마주하게 된답니다. 그는 조종관을 쥔 손끝의 감각을 통해 비행기의 날개가 밤의 공기를 어떻게 가르고 있는지, 기체가 얼마나 단단하게 허공을 지탱하고 있는지 온몸으로 느껴요. 밭 아래로 멀어지는 인간의 마을들, 그곳에서 반짝이는 등불들은 이제 그에게 아주 먼 전설 속의 이야기처럼 비현실적으로 다가옵니다. 저 불빛 아래에서는 누군가 저녁 식사를 마치고 가족들과 따뜻한 차를 마시며 하루를 마무리하고 있겠죠. 하지만 파비앙이 서 있는 이곳은 낮의 도덕과 평범한 일상에 닿지 않는, 오직 밤의 법칙만이 지배하는 고독의 영역이에요. 조종석의 작은 계기판 불빛만이 그의 유일한 동료가 되어 어둠 속에서도 그가 길을 잃지 않도록 묵묵히 빛을 발하고 있습니다. 이 고독은 결코 외롭거나 쓸쓸한 감정이 아니에요. 그것은 거대한 우주 앞에 홀로 선 단독자만이 가질 수 있는 숭고하고도 단단한 자부심에 가깝죠. 파비앙은 구름의 그림자가 달빛을 가릴 때마다 느껴지는 미세한 기류의 변화를 느끼며 자신이 지금 이 순간 살아있음을, 그리고 이 어둠을 뚫고 나아가는 행위 자체가 하나의 거대한 사명이자 예술이라는 것을 깨닫습니다. 그는 창문에 머리를 기대고 저 멀리 지평선 너머에서 자신을 기다리고 있을 또 다른 밤의 풍경을 상상해요. 지상의 사람들은 결코 알 수 없는, 오직 어둠의 심장을 뚫고 지나가는 비행사만이 목격할 수 있는 그 비밀스러운 별빛의 향연을 말이죠. 이제 파비앙은 완벽한 밤의 주민이 되었어요. 그는 자신을 감싸는 이 거대한 어둠이 무서운 장벽이 아니라 지친 영혼을 포근하게 덮어주는 비단 이불 같다고 생각합니다. 엔진의 규칙적인 구동 소리에 맞춰 호흡을 가다듬으며 그는 더 깊고 고요한 밤의 심연을 향해 서서히 기술을 돌립니다. 이 비행의 끝에 무엇이 기다리고 있을지 알 수 없지만 지금 이 순간 그가 느끼는 고독은 그를 더욱 명료하고 평온하게 만들어줄 뿐입니다. 이제 파비앙의 비행기는 구름의 장막을 완전히 뚫고 올라와 마치 끝을 알 수 없는 거대한 검은 비단 위에 놓인 듯 평온한 궤도에 진입합니다. 조종석 유리창 너머로 펼쳐지는 밤의 풍경은 지상에서는 결코 상상조차 할 수 없는, 오직 선택받은 비행사들만이 목격할 수 있는 신비로운 장관이죠. 발 아래를 내려다보면 지륵 같은 어둠의 대지 위에 띄엄띄엄 흩뿌려진 마을의 불빛들이 마치 깊은 바다 밑에서 조용히 빛나는 해저 도시의 진주들처럼 은은하게 일렁입니다. 그 불빛들은 때로는 성긴 그물처럼 엉성하게 얽혀 있고, 때로는 광활한 사막 한가운데 버려진 외로운 섬처럼 홀로 깜빡이며 비행사에게 지상의 수만 가지 이야기를 건네는 듯해요. 어떤 불빛은 아주 선명하게 타오르며 누군가의 따뜻한 안식처이자 생동감 넘치는 삶의 현장임을 웅변하고, 또 어떤 불빛은 밤 안개에 가려져 마치 손을 뻗으면 닿을 듯한 희미한 은하수처럼 몽환적으로 번져 보입니다. 저 멀리 지평선 부근에
길게 늘어선 빛의 줄기는 밤을 잊은 채 고독하게 달려가는 어느 기차의 궤적일까요? 아니면 굽이치는 강물을 따라 자연스럽게 조성된 작은 마을들의 흔적일까요? 파비앙은 조종관을 잡은 채 그 빛의 지도를 천천히 읽어내려가며 지상의 온기를 상상해 봅니다. 차가운 밤 공기를 뚫고 조종석 유리창까지 전해지는 그 미세한 빛들은 마치 거대한 밤이라는 전설 속 짐승의 몸 위에서 빛나는 보석들과도 같아서 조종사의 눈을 한순간도 떼지 못하게 만들죠. 특히 바람이 잦아든 고요한 구역을 지날 때면 지상의 불빛들은 마치 거울처럼 매끄러운 수면 위를 둥둥 떠다니는 것 같은 기묘한 착각을 불러일으킵니다. 어둠이 너무나 진하고 깊어서 어디까지가 발밑에 대지이고 어디서부터가 머리 위의 우주인지 분간할 수 없는 그 모호한 경계 속에서 불빛들은 비행사에게 유일한 생명의 이정표가 되어줍니다. 파비앙은 그 빛들을 하나하나 소중하게 눈에 담으며 밤하늘이라는 이 거대한 침묵의 사막 위에서 자신이 결코 혼자가 아니라는 묘한 위안을 얻습니다. 저 빛 하나하나가 인간의 소중한 생명력과 사랑, 그리고 내일의 희망을 담은 등불이라는 사실이 이 차가운 금속 기체 안에서 외로이 버티는 그에게 더할 나위 없는 경이로움과 숭고함으로 다가오는 것이죠. 고도가 높아질수록 공기는 더욱 투명해지고 지상의 불빛들은 이제 머리 위의 별빛과 뒤섞여 무엇이 별이고 무엇이 인간의 등불인지 구분이 가지 않을 정도로 찬란해집니다. 파비앙은 마치 신의 시선으로 세상을 관조하듯 인간들이 만들어낸 이 소박하고도 아름다운 빛의 성자들을 가로질러 나아갑니다. 엔진의 낮은 고동 소리는 이제 편안한 배경음악처럼 귓가에 깔리고 오직 시야를 가득 채운 불빛들의 장엄한 향연만이 비행사의 모든 감각을 지배하는 숭고한 시간입니다. 이 찬란한 어둠 속에서 파비앙은 지상의 평범한 일상들이 얼마나 귀하고 눈부신 것인지 밤하늘이라는 거대한 극장의 유일한 관찰자가 되어 비로소 가슴 깊이 깨닫게 된답니다. 파비앙은 조종석 유리창에 이마를 살짝 기댄 채 발 아래 점처럼 흩어진 불빛들을 하나하나 눈으로 쫓아봅니다. 저 멀리 외따로 떨어진 채 고독하게 반짝이는 저 불빛은 아마도 깊은 산속 어느 농가의 창문에서 새어나오는 것이겠죠. 그 창가에서는 누군가 낡은 책을 읽고 있거나 혹은 내일의 풍작을 기원하며 잠든 아이의 이마를 어루만지고 있을지도 모릅니다. 또 다른 곳에서 군집을 이루어 찬란하게 일렁이는 불빛들은 수많은 사람이 모여 사는 마을의 심장부일 거예요. 그곳의 거리에는 늦은 밤까지 문을 열어둔 작은 찻집이 있을 것이고 사랑하는 이들이 정다운 대화를 나누며 서로의 고단한 하루를 다독여주고 있을 겁니다. 파비앙은 비록 수천 미터 상공의 차가운 금속 기체 안에 홀로 서 있지만 저 불빛들이 전하는 온기를 통해 자신이 결코 세상과 단절된 존재가 아님을 느낍니다. 그는 저 불빛 하나하나가 단순한 물리적 빛이 아니라 인간이 어둠에 대항해 지켜내고 있는 희망의 성자라고 생각합니다. 조종사에게 지상의 불빛은 길을 안내하는 이정표인 동시에 반드시 지켜내야 할 소중한 가치들의 집합체이기도 하죠. 그가 칠흑 같은 어둠과 거친 난길이를 뚫고 우편물을 전달해야 하는 이유는 바로 저 불빛들 사이를 잇는 마음과 마음의 다리가 되기 위해서입니다. 누군가에게는 간절한 소식이 담긴 편지일 것이고 또 누군가에게는 일상을 지탱해줄 중요한 서류일 그 우편물들을 품고 날아가는 이 밤은 비행사에게 단순한 업무를 넘어선 하나의 숭고한 의식이 됩니다. 자신이 운전하는 이 비행기의 프로펠러 소리가 지상의 사람들에게는 밤하늘을 지키는 파수꾼의 발소리처럼 들리기를 바라는 마음으로 그는 조종관을 쥔 손에 더욱 단단한 힘을 줍니다. 밤하늘의 관찰자가 된 파비앙은
이제 불빛 너머의 사연까지도 깊이 통찰하기 시작합니다. 어떤 불빛은 병든 가족을 간호하는 이의 애타는 밤을 밝히고 있을 것이고, 또 어떤 불빛은 이제 막 꿈을 꾸기 시작한 청년의 열정을 비추고 있을 테죠. 이 거대하고 막막한 우주적 공간 속에서 인간들이 내뿜는 빛은 너무나 미약해 보일지 모르지만, 그 빛들이 모여 이룬 밤의 지도는 그 어떤 은하수보다도 찬란하고 위대합니다. 파비앙은 자신이 이 장엄한 풍경의 유일한 관객이라는 사실에 깊은 겸허함을 느끼며, 지상의 모든 불빛이 평온하게 잠들 때까지 그들의 머리 위를 묵묵히 지켜주겠다고 다짐합니다. 엔진의 규칙적인 진동은 마치 밤의 심장 박동처럼 고요하게 실내를 채우고, 파비앙의 호흡 또한 그 리듬에 맞춰 한없이 차분해집니다. 그는 이제 지상의 불빛들이 하나둘 꺼져가는 과정을 지켜보며 인간의 마을에 찾아온 깊은 안식을 축복합니다. 비록 자신은 이 밤이 끝날 때까지 깨어 있어야 하지만, 발 아래 사람들이 포근한 잠이 세계로 빠져드는 것을 확인하는 것만으로도 조종사의 고독은 충분히 보상받는 것이죠. 그는 다시 한번 계기판의 바늘들을 점검하며 저 멀리 보이지 않는 목적지를 향해, 그리고 더 깊은 평온이 깃든 밤의 중심을 향해 고요하고도 단호한 비행을 이어갑니다. 지상의 비행 통제실은 밤하늘의 낭만과는 전혀 다른 차갑고도 예리한 긴장감이 지배하는 공간입니다. 창밖은 칠흑 같은 어둠에 잠겨 있지만, 실내는 백열전구의 창백한 불빛 아래 온갖 기계음과 종이 넘기는 소리만이 낮게 깔려 있죠. 벽면을 가득 채운 거대한 지도 위에는 조종사들이 날아가고 있는 항로가 핏줄처럼 붉고 가느다란 선으로 그려져 있고, 그 선 위를 지키는 작은 깃발들은 마치 밤의 바다를 항해하는 외로운 돛담배처럼 위태롭게 꽂혀 있습니다. 이곳의 공기는 마치 얼음물을 들이킨 듯 서늘하며, 비행기의 행방을 알리는 전보기가 타다닥 소리를 내며 종이를 뱉어낼 때마다 실내의 정잡은 날카롭게 베어나갑니다. 리비에르는 이 차가운 질서의 중심에 서서 마치 거대한 성당의 사제처럼 엄숙한 표정으로 지도를 응시합니다. 그의 등은 대리석 기둥처럼 곧게 펴져 있고, 깊게 패인 미간 사이에는 수많은 조종사의 생명을 짊어진 책임감의 무게가 훈장처럼 새겨져 있죠. 그는 단순히 종이 위에 그려진 선을 보는 것이 아니라, 그 선을 따라 칠흑 같은 밤하늘을 온몸으로 받아내고 있을 조종사들의 숨소리를 읽어냅니다. 그가 지도를 향해 손을 뻗어 항로의 한 지점을 짚을 때면 손끝에 닿는 종이의 질감 너머로 머나먼 상공의 기류 변화와 거친 난기류의 떨림이 고스란히 전해지는 듯해요. 그의 시선은 단 한치의 오차도 허용하지 않는 엄격한 칼날과 같아서, 통제실의 모든 요원은 그의 뒷모습만으로도 밤의 경건함을 깨닫게 된답니다. 그의 책상 위에는 반쯤 식어버린 커피잔과 잉크 자국이 묻은 펜들이 어지럽게 놓여 있지만, 정작 리비에르의 내면은 그 어떤 기계보다도 정교하고 매끄럽게 돌아가고 있습니다. 그는 비행이라는 행위가 단순한 이동이 아니라 혼돈스러운 밤의 세계에 인간의 질서를 부여하는 숭고한 투쟁임을 누구보다 잘 알고 있어요. 상박 비행장에서 들려오는 가느다란 엔진 소리는 통제실의 차가운 벽에 부딪혀 공명하고, 리비에르는 그 소리의 주파수를 통해 파비앙의 위치를 짐작해 봅니다. 지도 위로 드리워진 그의 그림자는 마치 밤하늘 전체를 감싸 안으려는 듯 길게 뻗어 있으며, 그 고독한 실루엣은 지상의 안온함을 거부한 채 오직 하늘의 법칙만을 따르는 수행자의 모습과도 닮아 있습니다. 통제실의 시계추가 규칙적으로 움직이며 밤의 시간을 깎아낼 때마다 리비에르의 신경은 더욱 날카롭게 곤두섭니다. 그는 자신에게 주어진 이 가혹한 권위가 비행사들을 사지로 모는 것이 아니라 오히려 그들을 어둠이라는 심연으로부터
건져 올리는 유일한 구명줄임을 믿어 의심치 않죠. 비행기가 연착된다는 보고가 올라올 때마다 그의 눈빛은 더욱 차갑게 식어가지만 그 차가움은 오직 승리라는 목적지를 향해 나아가기 위한 가장 뜨거운 열정의 역설적인 표현이기도 합니다. 이 엄격한 질서의 공간에서 리비에르는 오늘도 밤이라는 거대한 적수와 마주 앉아 인간의 의지가 어떻게 어둠을 정복해 나가는지를 묵묵히 기록하고 있습니다. 리비에르는 창밖의 깊은 어둠을 응시하며 자신을 향한 사람들의 원망 섞인 시선을 묵묵히 받아냅니다. 누군가는 그를 피도 눈물도 없는 냉혈한이라 부르고 또 누군가는 그가 세운 가혹한 규칙들이 조종사들의 삶을 갉아먹는다고 비난하죠. 하지만 리비에르에게 있어 친절이나 안락함은 밤의 폭풍우 앞에서 아무런 힘도 발휘하지 못하는 나약한 감상에 불과합니다. 그가 조종사들에게 그토록 엄격한 질서를 요구하는 이유는 그들을 미워해서가 아니라 오히려 그들이 가진 인간으로서의 위험을 가장 높은 곳까지 끌어올리기 위해서예요. 그는 인간이 오직 자신의 한계를 시험하는 고통스러운 투쟁 속에서만 진정으로 빛날 수 있다는 사실을 누구보다 잘 알고 있습니다. 그의 머릿속에는 승리든 패배든 그 자체로는 무의미하다는 차가운 명제가 소리 없이 울려 퍼집니다. 중요한 것은 결과로서의 성공이 아니라 그 목적지를 향해 나아가는 과정에서 쏟아부은 인간의 의지 그 자체죠. 리비에르에게 비행은 단순히 우편물을 옮기는 작업이 아니라 무질서한 자연의 혼돈 속에 인간의 길을 내는 숭고한 창조 행위입니다. 만약 그가 조종사들을 가엾게 여겨 규칙을 늦춘다면 그것은 조종사들을 안락함이라는 늪에 빠뜨려 그들의 영혼을 잠들게 하는 것과 같습니다. 그래서 그는 오늘도 사랑이라는 이름의 나약함을 버리고 책임이라는 이름의 가혹한 채찍을 들어 밤의 항로를 지키는 파수꾼이 되기를 자처합니다. 리비에르는 책상 위에 놓인 낡은 비행 일지들을 손으로 쓸어내리며 그 속에 기록된 수많은 실패와 성공의 기록들을 복귀합니다. 어떤 이들은 영광스럽게 돌아왔고 어떤 이들은 영원히 밤의 어둠 속으로 사라졌죠. 하지만 리비에르의 눈에 그들은 모두 평등하게 위대합니다. 죽음조차도 인간의 행동이 남긴 숭고한 흔적이며 그 흔적들이 모여 비로소 인류는 어둠을 정복하는 법을 배워나가기 때문입니다. 그는 지상의 사람들이 누리는 평온한 잠과 따뜻한 등불이 조종사들의 고독한 사투 위에서만 존재할 수 있다는 역설을 가슴 깊이 새깁니다. 자신이 짊어진 이 고독한 권위는 바로 그 일상의 평화를 수호하기 위한 가장 단단한 방패막이인 셈이죠. 통제실의 불빛이 리비에르의 창백한 이마를 비출 때 그의 시선은 다시 한번 지도 위의 붉은 선을 따라갑니다. 파비앙이 지금 겪고 있을 고난은 리비에르에게도 동일한 무게의 고통으로 다가오지만 그는 결코 흔들리지 않습니다. 지도자란 개인의 슬픔에 매몰되는 자가 아니라 전체의 전진을 위해 자신의 신장을 차갑게 얼릴 줄 아는 자이기 때문입니다. 그는 이제 자신에게 주어진 이 고독한 역할을 기꺼이 받아들입니다. 승리의 환호도 패배의 절망도 뛰어넘어 오직 해야 할 일을 하는 것만이 인간이 가질 수 있는 유일한 진실임을 믿으며 리비에르는 더 깊어가는 밤의 심장부로 자신의 의지를 묵묵히 밀어넣습니다. 순항하던 비행기의 평온은 아주 미세하고 기분 나쁜 진동으로부터 깨어지기 시작합니다. 처음에는 조종관을 타고 흐르는 아주 가느다란 떨림에 불과했지만 이내 밤의 공기는 날카로운 이빨을 드러내며 기체를 거칠게 몰아세우죠. 파비암은 직감적으로 깨닫습니다. 저 멀리 지평선 너머에서
거대한 어둠의 성벽이 무서운 속도로 다가오고 있다는 것을 말이에요. 방금 전까지 찬란하게 빛나던 지상의 불빛들은 마치 거대한 손바닥이 세상을 덮어버린 듯 순식간에 자취를 감추고 사방은 온통 잉크를 뿌려놓은 듯한 칠흑 같은 어둠 속에 잠겨버립니다. 밤은 이제 안식의 공간이 아니라 비행사를 삼키기 위해 입을 벌린 거대한 맹수의 뱃속과도 같습니다. 창밖의 구름들은 이제 부드러운 솜사탕의 형상이 아니라 날카로운 발톱을 세운 검은 바위산들처럼 기괴하게 뒤틀리며 비행기의 앞길을 가로막습니다. 구름의 틈새로 번뜩이는 가느다란 번개는 찰나의 순간 동안 지옥 같은 밤의 풍경을 비추고, 그럴 때마다 파비앙은 자신이 얼마나 무력한 존재인지를 뼈저리게 느낍니다. 비행기의 날개는 사나운 기류에 휘말려 마치 부러질 듯 비명을 지르고, 엔진 소리는 휘몰아치는 바람의 포효에 묻혀 가냘픈 신음처럼 들릴 뿐이죠. 공기는 이제 조종사를 밀어내는 벽이 되어 기체를 위아래로 사정없이 흔들어대며 파비앙이 그토록 믿어왔던 비행기의 질서를 비웃듯 난폭하게 소용돌이칩니다. 비행기 유리창을 때리는 빗줄기는 이제 부드러운 소리가 아니라 마치 수천 개의 바늘이 금속판을 긁어대는 듯한 날카로운 마찰음으로 변합니다. 파비앙은 계기판의 불빛에 의지해 수평을 잡으려 애쓰지만 수평계의 바늘은 미친 듯이 춤을 추며 갈 길을 잃어버렸습니다. 비행기 내부의 모든 부품은 밤의 압력을 견디지 못하고 삐걱거리며 마치 거대한 침몰선처럼 어둠의 심연 속으로 가라앉는 듯한 공포를 선사하죠. 하지만 이 혼돈의 한복판에서도 파비앙의 시선은 정면의 어둠을 뚫고 지나가려 했습니다. 그에게 밤은 이제 넘어야 할 거대한 산맥이자 비행사로서의 운명을 걸고 싸워야 할 장엄한 전쟁터가 되었습니다. 난기류가 기체를 뒤흔들 때마다 파비앙은 온몸의 근육을 팽팽하게 조이며 조종관을 사수합니다. 주변의 모든 사물은 이제 자신의 형태를 잃고 오직 거친 움직임과 소음만으로 존재감을 드러내고, 밤하늘은 조종사의 영혼을 시험하듯 더욱 거세게 휘몰아칩니다. 지상의 사람들은 이 맹렬한 사투를 알지 못한 채 평온한 꿈속을 거닐고 있겠지만, 파비앙은 오직 자신만이 이 밤의 진실을 마주하고 있다는 고독한 긍지를 가슴 깊이 새깁니다. 죽음보다 깊은 어둠이 비행기를 집어삼키려 할수록 조종석 안의 작은 불빛은 더욱 간절하게 반짝이며 폭풍을 하는 거대한 괴물에 맞서 끝까지 비행을 이어가려 합니다. 파비앙은 비행기를 사정없이 내동댕이 치는 난기류의 한복판에서 오히려 차갑게 가라앉는 자신의 평정심을 마주합니다. 사방에서 몰아치는 바람은 비행기의 금속 외벽을 찢어밟힐 듯 포효하고, 조종석을 가득 채운 기계들의 비명은 죽음의 그림자를 드리우고 있죠. 하지만 파비앙은 이 절망적인 소음 너머에서 조종관을 꽉 쥔 자신의 두 손이 전하는 기묘한 진동에 집중합니다. 그것은 단순히 금속의 떨림이 아니라 거대한 자연의 폭력에 맞서 한치도 물러서지 않겠다는 인간 의지의 고동입니다. 그는 지금 이 순간 자신이 거대한 우주의 무질서 속에 질서를 부여하려는 반 하나의 점이자 밤의 심장부에 꽂힌 예리한 칼날임을 깨닫습니다. 그는 조종석 유리창을 때리는 빗줄기 너머로 단 한 줄기 빛조차 보이지 않는 암흑을 응시하며 오히려 자신의 내면에서 타오르는 작은 등불을 발견합니다. 지상이 안온한 삶에서는 결코 알 수 없었던, 오직 극한의 위기 속에서만 고개를 드는 비행사로서의 긍지가 그의 혈관을 타고 흐릅니다. 폭풍우는 비행기의 날개를 거꾸려 들지만 파비앙은 그럴수록 조종석 계기판의 희미한 불빛들에 더욱 간절히 의지하며 기체와 하나가 됩니다. 엔진의 불규칙한 박동은 이제 파비앙의 심장 소리와 겹쳐지고, 그는 이 차가운 기계 덩어리가 자신의 의지를 실현하려는 살아있는 생명체처럼
느껴지기 시작하죠. 거대한 자연 앞에선 인간은 한낱 먼지처럼 작아 보일지 모르나 그 먼지 같은 존재가 품은 책임이라는 가치는 그 어떤 태풍보다도 단단하고 묵직합니다. 파비앙은 문득 리비에르의 차가운 눈빛을 떠올립니다. 지상에서 자신을 지켜보고 있을 그 엄격한 시선은 지금 이 사투를 견뎌내야만 하는 가장 강력한 이유가 됩니다. 우리는 우편물을 전달해야 한다. 그 단순하고도 가혹한 문장은 파비앙에게 단순한 명령 그 이상입니다. 그것은 인간이 어둠에 굴복하지 않고 자신의 자리를 지키겠다는 우주적인 약속과도 같은 것이죠. 바람이 기체를 뒤집으려 할 때마다 그는 어금니를 꽉 깨물며 속삭입니다. 너는 나를 흔들 수는 있어도 나의 목적지를 바꿀 수는 없다. 이 단호한 의지는 폭풍우의 포유를 뚫고 나아가는 가장 날카로운 엔진 소리가 되어 밤하늘을 가로지릅니다. 조종석 내부의 공기는 긴장과 피로로 무겁게 가라앉아 있지만 파비앙의 정신은 그 어느 때보다도 맑고 투명해집니다. 그는 이제 죽음에 대한 공포를 넘어 자신이 선택한 이 고독한 운명을 사랑하기 시작합니다. 지상의 모든 이들이 평온하게 잠든 이 밤, 오직 자신만이 이 거대한 자연의 민낯을 마주하고 사투를 벌이고 있다는 사실이 그에게는 더할 나위 없는 영광으로 다가옵니다. 비행기가 추락할지라도 혹은 무사히 항모를 벗어날지라도 이 순간 폭풍우에 맞서 조종관을 놓지 않았던 그 의지 자체가 인간이 남길 수 있는 가장 찬란한 승리임을 그는 직감합니다. 파비앙은 다시 한번 심호흡을 하며 더 깊고 맹렬한 어둠의 심장부를 향해 비행기를 밀어넣습니다. 폭풍우의 사나운 포효가 기적처럼 잦아들고 비행기가 구름의 장막을 뚫고 솟아오른 그 찰나, 파비앙의 눈앞에는 인간의 언어로는 감히 형언할 수 없는 우주의 날 것 그대로의 풍경이 펼쳐집니다. 방금까지 기체를 찢어밟힐 듯 달려들던 검은 구름들은 이제 발밑에서 거대한 설산이나 고요한 은빛 바다처럼 끝없이 출렁이고 있으며 머리 위로는 수억 개의 별이 박힌 은하수가 마치 폭포수처럼 비행사의 머리 위로 쏟아져 내리고 있죠. 지상의 소음과 공포가 닿지 않는 이 장엄한 별들의 잔치는 비행사에게 비현실적인, 어쩌면 성스러운 평온함까지 선사합니다. 하지만 이 천국 같은 풍경 속에서 파비앙의 심장을 차갑게 얼려버리는 것은 조종석 패널 한 구석에서 경련하듯 가늘게 떨고 있는 연료계의 바늘입니다. 영을 향해 무겁게, 아주 무겁게 내려앉는 그 작은 바늘은 이 찬란한 밤하늘이 사실은 단 하나의 탈출구도 허락하지 않는 거대한 은색 무덤임을 파비앙에게 잔인하게 선고하고 있습니다. 파비앙은 이제 텅 빈 연료 탱크가 내뱉는 공허한 울림을 조종관을 쥔 손바닥 전체로 느낍니다. 엔진은 여전히 규칙적인 박동을 이어가고 있지만 비행사에게 그 소리는 이제 꺼져가는 생명의 마지막 숨가쁜 헐떡임이자 곧 닥쳐올 정적을 예고하는 불길한 전주곡으로 들릴 뿐이죠. 비행기 날개 끝에 맺힌 은백색 달빛은 너무나 투명하고 날카로워서 금방이라도 유리처럼 바스라질 것만 같고 그 너머로 펼쳐진 무한한 우주 공간은 파비앙에게 이 세상의 것이 아닌 듯한 기묘한 해방감과 함께 지독한 허물을 동시에 던져줍니다. 지상과의 무선 교신은 이미 오래전에 끊겨 지직거리는 잡음조차 들리지 않으며 지도 위에서 자신의 위치를 증명해주던 그 어떤 등대나 마을의 불빛도 보이지 않습니다. 오직 연료계의 바늘만이 파비앙에게 허락된 남은 생의 시한을 초단위로 갉아먹으며 이 찬란한 은하수의 끝에서 기다리고 있는 것이 무엇인지를 묻고 있을 뿐입니다. 이 극도로 역설적인 순간 파비앙은 삶과 죽음의 경계가 얼마나 얇고 부서지기 쉬운 것인지를 뼈저리게 깨닫습니다. 발 아래의 구름바다는 마치 비행기를 포근하게 감싸 안아 안식으로 이끌려는 듯
유혹적인 자태를 뽐내고 머리 위의 별들은 비행사의 고독한 최후를 축복하듯 무심할 정도로 눈부시게 반짝입니다. 연료가 완전히 바닥나는 순간 이 무거운 금속 기체는 중력의 법칙을 거스르지 못하고 저 어둠의 심연 속으로 속절없이 가라앉겠지만 파비앙은 그 공포마저 뛰어넘는 초월적인 정적에 도달합니다. 엔진의 소음과 남기류의 진동으로 가득했던 비행이 이제는 마치 우주 공간을 유영하는 영혼의 가벼운 움직임처럼 느껴지고 그는 자신을 옥죄던 지상의 모든 책임과 속박으로부터 서서히 그리고 아주 평온하게 자유로워지는 것을 느낍니다. 계기판의 흐릿한 불빛은 연료의 고갈과 함께 마치 생명력이 다해가는 반딧불이처럼 조금씩 명멸해가고 파비앙은 이제 기계의 도움 없이 오직 차가운 달빛과 별빛에만 의지해 비행기의 숙형을 유지합니다. 비행기는 이제 휘발유의 폭발력이 아니라 밤하늘이 내어주는 마지막 자비로운 부력에 기대어 고요히 활공하고 있죠. 파비앙은 이 찰나의 평화가 자신의 생애에서 가장 값진 선물임을, 그리고 자신이 이 잠엄한 우주의 서사시 속에 마지막 문장을 적어 내려가는 유일한 작가라는 사실을 가슴 깊이 새깁니다. 떨어지는 바늘은 필연적이고 가혹한 끝을 향해 가고 있지만 그 끝에서 마주하는 은하수의 광희는 비행사에게 죽음조차도 하나의 아름답고 숭고한 비행의 연장선임을 속삭이는 듯합니다. 그는 이제 조종관을 쥔 손의 힘을 아주 살짝 빼며 이 찬란한 어둠이 이끄는 대로 자신의 운명을 맡겨봅니다. 엔진이 마지막 숨을 몰아쉬며 완전히 멈춰선 순간 조종석에는 그 어떤 지상의 소음도 침범하지 못하는 절대적인 정적이 찾아듭니다. 파비앙은 이제 엔진의 진동이 사라진 기체에서 느껴지는 기묘한 가벼움에 몸을 맡깁니다. 비행기는 이제 기계가 아니라 밤바람의 흐름을 타는 거대한 종이 비행기처럼 고요하게 구름 위를 미끄러져 갑니다. 죽음이 이토록 정적이고 우아할 수 있다는 사실에 그는 깊은 경외감을 느끼죠. 사방을 에워싼 은하수의 빗줄기들은 마치 그를 마중 나온 영혼들의 인도처럼 느껴지고 파비앙은 비로소 삶이라는 치열한 전장을 벗어나 영원한 안식의 문턱에 도달했음을 직감합니다. 이 지독한 고독의 한복판에서 파비앙의 의식은 구름 아래 지상의 세계로, 그리고 사랑하는 이들이 기다리는 집으로 천천히 침잠에 들어갑니다. 아내의 따뜻한 손길, 잠든 아이의 고른 숨소리, 그리고 저녁 식탁 위에 놓여있던 소박한 등불의 온기가 마치 어제 일처럼 선명하게 떠오릅니다. 지상에서의 삶은 때로 무겁고 고단했지만 지금 되돌아보니 그 모든 순간이 별빛보다 찬란한 축복이었음을 깨닫습니다. 그는 자신의 부재로 인해 눈물 지을 아내를 떠올리며 가슴 한구석이 아려오지만 동시에 자신이 선택한 이 비행사라는 숙명이 결코 헛되지 않았음을 그녀도 이해해 주리라 믿습니다. 그는 가족에게 전하지 못한 마지막 인사를 밤하늘의 바람결에 실어보냅니다. 파비앙은 이제 조종석의 착유리를 통해 들어오는 달빛을 손으로 가만히 만져봅니다. 차갑지만 부드러운 그 빛은 마치 어머니의 자장가처럼 그의 지친 영혼을 다독여줍니다. 비행기가 서서히 고도를 낮추며 구름의 바닷속으로 잠기기 시작할 때 그는 공포 대신 말로 다할 수 없는 평화로움을 마주합니다. 인간이 일평생 그토록 갈구하던 자유가 바로 이 마지막 비행의 끝에 있었음을, 그리고 죽음이란 어둠으로 사라지는 것이 아니라 더 큰 빛의 세계로 녹아드는 과정임을 그는 온몸으로 받아들입니다. 조종관을 쥔 손에는 이제 힘이 들어가 있지 않지만 그의 영혼은 그 어느 때보다 단단하게 목적지를 향해 정렬되어 있습니다. 밤하늘은 이제 그에게 모든 비밀을 허락한 듯 우주의 가장 깊은 신비까지도 투명하게 보여줍니다. 파비암은 자신이 이 거대한 우주 속에서
이름 없는 하나의 별이 되어가는 과정을 기쁘게 수용합니다. 지상의 사람들은 내일 아침에도 태양을 맞이하며 일상을 이어가겠지만 파비앙은 영원히 이 찬란한 밤의 수호자로 남을 것입니다. 그는 마지막으로 깊은 숨을 들이키며 자신의 생애 가장 아름다웠던 기억들을 보석처럼 품은 채 은하수의 품 안으로 서서히 아주 고요하게 침몰해 갑니다. 그가 마지막으로 본 세상은 증오도 고통도 없는 오직 은백색 빛으로 가득 찬 영혼의 바다였습니다. 하늘 위에서 파비앙이 우주적인 정적과 사투를 벌이고 있는 시각, 지상의 작은 집안은 시간이 멈춰버린 듯한 무겁고도 차가운 공기가 낮게 가라앉아 있습니다. 파비앙의 아내는 거실 한복판, 불을 끄지 못한 채 창백하게 빛나는 전등 아래 홀로 앉아 창밖의 어둠을 응시합니다. 그녀의 눈앞에 놓인 식탁 위에는 주인을 잃은 저녁 식사가 차갑게 식어가고 있죠. 한때는 따뜻한 김을 내뿜으며 가족의 온기를 상징했을 그 음식들은 이제 시간이 흐를수록 딱딱하게 굳어 마치 박제된 기억처럼 그 자리에 덩그러니 놓여 있습니다. 숟가락 하나, 찻잔 하나까지도 원래 있어야 할 주인의 손길을 그리워하듯 정막 속에 잠겨 있으며 그 고요함은 오히려 귀가 먹먹할 정도의 압박감으로 그녀를 짓누릅니다. 거실 벽면에 걸린 낡은 괴종시계의 추는 좌우로 움직이며 밤의 시간을 가차없이 깎아내고 그 규칙적인 똑딱 소리는 평소라면 자장가처럼 들렸겠지만 오늘 밤만큼은 남편의 생명을 카운트다운하는 비정한 송곳처럼 들려옵니다. 그녀는 남편이 평소 즐겨 읽던 책들이 꽂힌 서가를 멍하니 바라보다가 그가 이륙하기 전 서둘러 벗어놓았던 낡은 가죽 재킷의 소매 끝자락을 가만히 어루만집니다. 가죽 특유의 냄새와 남편의 재치가 희미하게 밴 그 재킷은 남편이 금방이라도 문을 열고 들어와 다녀왔어라고 말해줄 것만 같은 착각을 불러일으키죠. 하지만 창문을 때리는 밤바람 소리 외에는 그 어떤 기척도 들리지 않고 실내의 정적은 그녀의 가슴속 불안을 더욱 커다란 구멍으로 만들어버립니다. 그녀의 시선은 집안 곳곳에 남겨진 파비앙의 흔적들을 집요하게 쫓습니다. 정돈되지 않은 그의 구두, 책상 위에 흩어진 항로 지도와 계산된 흔적들, 그리고 아이가 잠들기 전 아빠를 위해 그려놓은 서툰 비행기 그림까지. 이 모든 사소한 풍경은 남편이 존재하던 낮의 세계와 그가 돌아오지 않는 밤의 세계 사이에서 위태롭게 진동하고 있습니다. 그녀는 램프의 불꽃이 가늘게 떨릴 때마다 자신의 심장 또한 함께 오그라드는 것을 느낍니다. 남편이 날아오르고 있는 저 밤하늘이 얼마나 가혹하고 거대한지 그녀는 누구보다 잘 알기에 그녀가 할 수 있는 것이라고는 오직 창가에 등불을 켜두고 그가 무사히 돌아오기만을 간절히 기도하는 것뿐입니다. 집안을 가득 채운 이 지독한 기다림의 풍경은 비행사의 아내가 감내해야 할 또 다른 형태의 전쟁터와도 같습니다. 그녀는 잠든 아이의 방문을 살며시 열어보고는 아빠를 닮은 그 얼굴 위로 떨어지는 달빛을 한참이나 바라봅니다. 아이의 고른 숨소리조차 그녀에게는 너무나 깨지기 쉬운 유리처럼 느껴져 그녀는 숨을 죽인 채 다시 거실로 돌아와 남편이 남긴 고독한 빈자리를 지킵니다. 찻잔 속에 담긴 차가 이제 완전히 차갑게 식어 수면의 거실의 풍경을 거울처럼 비출 때 그녀는 비로소 깨닫습니다. 자신 또한 남편과 마찬가지로 밤이라는 거대한 심연 속을 함께 비행하고 있다는 사실을요. 돌아오지 않는 시간을 붙잡고 서 있는 이 고요한 집 안은 오늘 밤 세상에서 가장 깊은 슬픔과 사랑이 교차하는 장소가 됩니다. 시간은 이제 밤의 가장 깊은 심장부를 지나
새벽에 문턱을 향해 달려가지만 파비앙의 아내에게 이 시간은 영원히 끝나지 않을 형벌처럼 느껴집니다. 그녀는 이제 창가에서 물러나 거실을 서성이며 벽에 걸린 지도가 비추면 비정한 항로들을 손가락으로 덧그려 봅니다. 남편이 날아갔을 그 길 위에는 무수한 위험과 어둠이 도사리고 있음을 알기에 그녀의 상상력은 자꾸만 불길한 심연 속으로 빠져들죠. 비행사의 아내로 산다는 것은 이처럼 매일 밤 자신의 심장을 하늘에 저당 잡힌 채 돌아오지 않을지도 모르는 영혼을 위해 기도를 올리는 고독한 성직자가 되는 것과 같습니다. 그녀는 자신이 누리는 일상의 평온이 사실은 남편의 목숨을 담보로 한 위태로운 선물이었음을 뼈저리게 통감합니다. 창밖으로 스며드는 달빛이 거실 바닥에 긴 그림자를 만들 때마다 그녀는 그것이 마치 남편의 귀환을 알리는 신호인 줄 알고 가슴을 쓸어내립니다. 하지만 이내 찾아오는 지독한 침묵은 그녀의 희망을 매섭게 핥히고 지나가죠. 그녀는 서랍 깊숙이 넣어두었던 남편의 편지들을 꺼내어 봅니다. 그 속에는 걱정하지 마. 밤은 언제나 태양에게 자리를 내어주니까라는 남편의 씩씩한 목소리가 담겨 있지만 오늘 밤만큼은 그 글자들이 차가운 얼음 조각처럼 그녀의 눈을 찔러옵니다. 기다림은 이제 단순히 시간을 견디는 일이 아니라 자신의 영혼이 서서히 말라가는 것을 지켜보는 고통스러운 과정이 되었습니다. 그녀는 거울 속에 비친 자신의 창백한 얼굴을 보며 남편을 향한 사랑이 때로는 이토록 잔인한 족쇄가 될 수 있음에 몸서리칩니다. 아내는 이제 불 꺼진 아이의 방 문턱에 앉아 어둠 속에서도 규칙적으로 들려오는 아이의 숨소리에 귀를 기울입니다. 이 작은 생명은 아빠가 지금 우주의 미아가 되어가고 있다는 사실을 꿈에도 모른 채 평온한 꿈나라를 여행하고 있겠죠. 그녀는 아이의 머리카락을 가만히 쓰다듬으며 만약 내일 아침 태양이 떴을 때 남편의 자리가 비어 있다면 이 아이에게 무엇이라 말해야 할지 막막한 슬픔에 잠깁니다. 비행사의 가족에게 밤은 안식의 시간이 아니라 세상에서 가장 소중한 존재를 어둠에게 빌려주고 가슴을 졸이며 돌려받기를 기다리는 잔인한 거래의 시간입니다. 그녀는 신이 있다면 제발 남편의 비행기 연료가 아닌 자신의 생명력을 태워서라도 그를 지상으로 인도해달라고 소리 없는 비명을 지릅니다. 새벽의 푸르스름한 기운이 창가에 머물기 시작할 때 그녀의 눈가에는 마르지 않는 눈물이 소리 없이 고입니다. 희망은 이제 얇은 유리판처럼 위태로워졌고 그녀의 마음속에는 거대한 공허가 자리 잡기 시작합니다. 하지만 그녀는 결코 자리에 눕지 않습니다. 비행사의 아내로서 그녀가 지켜야 할 마지막 자존심은 남편이 돌아올 그 문 앞을 끝까지 떠나지 않는 것이기 때문입니다. 그녀는 다시 차갑게 식어버린 찻잔을 손에 쥐고 이제는 희미해진 램프의 불꽃을 다시 키웁니다. 설령 그것이 헛된 기다림일지라도 그녀의 사랑은 밤하늘의 길을 잃은 파비앙에게 보내는 유일하고도 마지막인 지상의 등대가 되어 이 밤의 뜻을 묵묵히 지켜냅니다. 칠흑 같던 밤이 서서히 거치고 지평선 너머에서 푸르스름한 새벽의 여명이 차갑게 스며들 때 비행장은 다시금 살아 움직이기 시작합니다. 파비앙이 돌아오지 않았다는 사실이 온 공기를 무겁게 짓누르고 있지만 지상의 기계들과 사람들은 마치 약속이라도 한 듯 슬픔을 겉으로 드러내지 않습니다. 경납고의 거대한 문은 육중한 금소금을 내며 열리고 그 안에서는 밤새 정비를 마친 또 다른 우편 비행기가 날카로운 프로펠러를 드러내며 빛을 발하죠. 파비앙이 떠난 자리는 거대한 공허로 남았지만 비행장의 질서는 그 공허조차 하나의 숙명으로 받아들인 채 다음 항로를 위한 준비에 박차를 가합니다. 활주로를 비추는 유도등의 불빛이 세력 안개 속에서 희미하게 명멸하고 정비사들의 바쁜 발걸음 소리와
차가운 엔진 오일의 냄새가 비행장을 가득 채웁니다. 리비에르는 통제실 창가에 서서 눈부시게 밝아오는 하늘을 응시합니다. 그의 눈은 피로와 고뇌로 충혈되어 있지만 그 눈빛만큼은 더욱 견고하게 다음 이륙을 지휘하고 있습니다. 누군가는 비행사가 돌아오지 못한 이 아침에 또 다른 비행기를 띄우는 것이 잔인하다고 말할지도 모릅니다. 하지만 리비에르에게 있어 진정으로 잔인한 것은 한 사람의 희생 때문에 인류의 전진을 멈추는 일입니다. 그는 비행사가 남긴 마지막 가치가 오직 멈추지 않는 비행을 통해서만 완성된다는 사실을 뼈저리게 느끼며 떨리는 손으로 다음 조종사에게 건넬 비행 일지를 정리합니다. 새로운 비행기를 향해 걸어가는 젊은 조종사의 등 위로 창백한 햇살이 내려앉습니다. 그는 파비앙이 겪었을 그 맹렬한 폭풍우와 연료 고갈의 공포를 누구보다 잘 알고 있습니다. 하지만 그의 발걸음에는 주저함이 없습니다. 오히려 선배 비행사가 밤하늘에 새겨놓은 보이지 않는 항로를 이어받겠다는 비장한 결의가 느껴지죠. 비행기 엔진이 다시금 강력한 포유를 내뿜으며 시동을 걸 때 그 소리는 죽은 자를 위한 애도이자 동시에 살아남은 자들이 외치는 도전의 외침이 되어 비행장 전체에 울려 퍼집니다. 프로펠러가 만들어내는 강한 바람은 밤새 고여있던 슬픔의 잔해들을 흩날려버리고 활주로는 다시금 하늘을 향해 길게 뻗어나갑니다. 이곳에서 슬픔은 정지된 감정이 아니라 다음 목적지를 향해 나아가는 연료가 됩니다. 기름때 묻은 장갑을 낀 정비사들도, 지도를 살피는 리비에르도, 그리고 이제 막 조정석에 몸을 실은 비행사도 모두 알고 있습니다. 밤은 매일 찾아오고 폭풍우는 또다시 그들을 시험하겠지만 인간이 세운 이 비행이라는 약속은 결코 꺾이지 않을 것임을 말이죠. 지평선을 물들이는 붉은 태양은 돌아오지 못한 파비앙의 넋을 위로하듯 세상을 환하게 비추고 비행기는 이제 그 빛을 향해 힘차게 활주로를 박차고 날아오릅니다. 다음 비행의 시작은 곧 파비앙이 멈춘 그곳에서부터 다시 시작되는 영원한 전진이며 비행장은 그 숭고한 반복의 역사를 오늘도 묵묵히 써내려갑니다. 이제 지상의 모든 소음과 어둠이 태양의 빛 아래로 잦아들고 파비앙이라는 이름은 하나의 전설이 되어 밤하늘의 갈피에 깊숙이 새겨집니다. 사람들은 흔히 그를 잃었다고 말하며 슬픔에 잠기지만 진정한 의미에서 파비앙은 사라진 것이 아니라 자신이 그토록 사랑했던 밤의 영원함 속으로 완전히 녹아든 것입니다. 인간의 생애는 짧고 미약하여 한 줌의 먼지로 돌아가기 마련이나 그 짧은 생을 불태워 어둠 속의 항로를 개척했던 그의 의지만큼은 시간을 초월하여 살아남습니다. 그가 폭풍우 속에서 조종관을 놓지 않았던 그 찰나의 순간들은 이제 지상의 후배 비행사들에게는 길을 잃지 않게 하는 이정표가 되고 고단한 삶을 살아가는 우리에게는 포기하지 않는 용기의 상징이 되어 밤마다 우리 머리 위를 비춥니다. 리비에르는 이제 텅 빈 비행장의 지평선을 바라보며 자신이 그토록 가혹하게 밀어붙였던 그 질서가 사실은 파비앙과 같은 이들의 숭고한 희생 없이는 완성될 수 없었음을 고요히 시인합니다. 승리나 패배라는 세속적인 단어는 이제 파비앙의 이름 앞에서는 아무런 의미를 갖지 못하죠. 그는 죽음을 통해 패배한 것이 아니라 죽음조차도 자신의 사명을 막을 수 없음을 증명함으로써 영원한 승리를 거둔 것입니다. 우리가 밤하늘을 올려다볼 때 유독 밝게 빛나는 별이 있다면 그것은 아마도 연료가 바닥난 순간에도 은하수를 향해 미소 지었던 파비앙의 눈동자일지도 모릅니다. 그는 이제 차가운 금속 기체에서 벗어나 우주의 광활한 품 안에서 그 누구보다 자유롭게, 그 누구보다 멀리 영원한 활동을 이어가고 있습니다. 이 밤의 이야기는 여기서 끝을 맺지만
파비앙이 남긴 그 숭고한 행동의 가치는 결코 멈추지 않습니다. 그가 개척한 항로를 따라 오늘도 수많은 비행기가 밤을 가로지르듯 우리 각자의 삶 또한 저마다의 폭풍우와 어둠을 뚫고 나아가야 하는 고독한 비행이기 때문입니다. 파비앙은 우리에게 가르쳐 줍니다. 인간을 진정으로 위대하게 만드는 것은 결과의 안온함이 아니라 보이지 않는 목적지를 향해 어둠 속으로 기꺼이 자신을 던지는 그 용기에 있다는 사실을요. 지상의 불빛들이 하나둘 꺼지고 세상이 다시 깊은 잠에 들 때에도 파비앙과 그의 동료들이 새겨놓은 별빛 항로는 결코 꺼지지 않은 채 우리를 지켜줄 것입니다. 이제 여러분도 파비앙이 마지막으로 보았던 그 평온한 은하수의 품 안으로 들어갈 시간입니다. 그가 느꼈던 초월적인 평온과 가족에 대한 따뜻한 사랑, 그리고 자신의 운명을 기쁘게 받아들였던 그 숭고한 마음을 여러분의 꿈속으로 가져가시길 바랍니다. 삶의 거친 난기류 속에서도 여러분의 내면에 켜진 작은 등불은 결코 꺼지지 않을 것입니다. 파비앙이 밤하늘의 영원한 수호자가 되었듯 여러분의 영혼 또한 이 밤의 끝에서 가장 안락한 휴식에 도달하기를 진심으로 기원합니다. 찬란했던 밤의 서사시를 가슴에 품고 이제는 모든 무거운 짐을 내려놓은 채 저 깊고 푸른 영혼의 바다로 항해를 시작하십시오. 오늘 우리는 거친 폭풍우를 뚫고 은하수의 품으로 비행했던 파비앙, 그리고 그를 기다리며 밤의 질서를 지켰던 수많은 이들의 뜨거운 숨결을 함께 느껴보았습니다. 파비앙이 조종관을 쥔 채 마주했던 그 찬란한 별빛은 사실 매일 밤 우리 머리 위에서 변함없이 반짝이며 우리가 결코 혼자가 아님을 속삭여주고 있습니다. 삶이라는 항로 위에서 때로는 예상치 못한 난기류를 만나 흔들리고 때로는 연료가 바닥난 듯한 고단함에 지치기도 하겠지만 여러분의 마음속에 깃든 그 숭고한 의지는 파비앙의 비행기처럼 언제나 가장 높은 곳을 향해 나아갈 것입니다. 이제 밤은 더욱 깊어지고 세상은 완전한 정적 속으로 잦아들었습니다. 파비앙이 지상의 무거운 짐을 내려놓고 영원한 자유를 찾아 은하수 속으로 활공했듯 여러분도 이제 오늘 하루 짊어졌던 모든 걱정과 불안, 그리고 고단했던 책임의 무게를 이 자리에 가만히 내려놓으시길 바랍니다. 이곳은 폭풍우도 끊어진 무선 신호도 없는 오직 여러분만을 위해 준비된 가장 아늑하고 평온한 안식처입니다. 여러분의 호흡은 이제 밤바람처럼 고요해지고 여러분의 영혼은 따뜻한 달빛에 젖어들어 세상에서 가장 부드러운 꿈의 바다로 항해를 시작할 준비를 마쳤습니다. 내일 아침 태양이 떠오르면 우리는 다시 각자의 활주로를 힘차게 박차고 날아오르겠지만 지금 이 순간만큼은 오직 자신을 위한 깊은 휴식만을 생각하십시오. 여러분이 감은 두 눈 위로 파비앙이 보았던 그 장엄한 우주의 비경이 펼쳐지고 그 찬란한 별들이 여러분의 지친 마음을 어루만져 줄 것입니다. 오늘 밤 여러분은 그 어떤 비행사보다도 용감했으며 그 어떤 별보다도 아름답게 빛났습니다. 그 숭고한 피로를 안고 이제는 편안히 잠에 드셔도 좋습니다. 여러분의 꿈길이 은하수처럼 눈부시고 여러분의 잠자리가 어머니의 품처럼 포근하기를 기원합니다. 밤은 깊어가고 이제는 정말로 모든 빛을 끄고 평온의 심연 속으로 침잠할 시간입니다. 파비앙의 비행기가 구름 위로 사라지며 남긴 그 고요한 평화가 여러분의 밤새도록 함께하기를. 이제 정말 잠에 들 시간입니다.